비문디 밥 먹으러 왔어? 루페야, 루페야, 비문디 밥 먹으러 왔어? 아이고, 비 오는데 밥 먹으러 왔네. 루페야, 맛있게 했으니까 먹고 가. 응? 아이고, 우리 때려 닮았어 꼭. 좋다. 강이야, 강이야 왔습니다. 강이 왔어. 강이야, 강이야 왔어. 기다려. 중간에 나왔는데 캔을 많이 먹어서 캔 더 보충해주고 우리 강이 거 따로 해주고. 강이 이거 먹어. 건이구나, 건이. 건이야, 이거 먹어. 이제 약 안 탔어. 이건 약 안 탄 거니까 건이 먹어. 건이네. 응? 건이야, 언제부터 기다렸어? 이거 먹어. 응? 아유, 우리 건이 예쁘다. 아, 강이구나. 어? 너 약 타야 하는데 한 번 더 먹어야 하는데 건인 줄 알았어. 아이고 잘 먹네. 아이고 잘 먹네. 강이야, 하긴 그냥 그대로 아물긴 하겠다. 아이고 잘 먹네. 언제 왔대? 중간에 아이스팩 교체해 주려고 나왔는데 강이가 기다리고 있었어요. 잘 먹네. 잘 먹어. 아휴. 아직 눈 위에 상처가 조금 더 있는데. 아, 약을 타줬어야 하는데. 응? 약을 타줄까? 먹고 있는데 뺏어가지고, 난 아까 건인 줄 알고 약을 안 탔는데 강이네요. 그래서 지금 약을 한 번 더 타줬습니다. 뭐가 이라 먹어. 부족한 것 같아서 하루 좀 더 채워놓으려고 나왔더니 다 먹고 여기 이렇게 앉아있네. 아이고, 그 눈 위에 오늘 약 먹었으니까 하루 좀 더 채워주면 남는 게 아직 모자란 먹으라는 게 없으면 안 되니까 더 채워. 먹으러 와. 빨리 있거라. 강이야, 보지 말고 또 먹으러 와. 응? 괜찮아. 오케이, 이리 와. 왜 안 갔어? 응? 아직도 안 갔어? 거 그렇게 있으면 안 돼. 응? 빨리 가야지. 다 먹었으면 가야지. 사람들이 봐. 빨리 가. 응? 에휴. 내일 또 와. 응? 사람들이 봐. 빨리 가. 응? 어떡해.